ตอนนี้อาจเป็นโตสำรอง แต่คองท่าอีกบ่ดนคงจะได้เป็นโตจริงนำเขาแท้แน่นอน น้องฮักแพง วรัญญาพร กราบทักทายสบายดี FC ทุกทุกท่าน FC ทุกทุกคนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับศิลปินตัวน้อย ทั้งน้องฮักแพง ทั้งฟากฝั่งของวงสาวน้อยลำเพลินโชว์นั่นเองเนาะ ทักทายสบายดีนำ FC ทุกทุกท่าน FC ของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งลาวแล้วก็ฝั่งไทย อากาศมื้อนี้เป็นจั่งใด ฟ้าฮ้อง ฟ้าเหลื่อม ฟ้าแมบ เสียงดังครึ้มๆ บ่แน่ในค่ำคืนนี้อยู่ทางฟากฝั่งบ้านของเจบ่าวลาว ฝนอาจจะตก พายุอาจจะถล่ม เพราะว่าอยู่จังหวัดอ้อมข้าง อยู่แขวงอ้อมข้าง ปัจจุบันนี้โดนพายุถล่ม หลังคาเฮือนซานบ้านซอง ถือว่าหนักหน่วงกว่าทุกๆครั้งที่ผ่านมา ท่านผู้ชม แม่นอยู่ว่าพายุโซนฤดูร้อนมันเกิดขึ้นมาหลายครั้งแล้ว เป็นสิบสิบครั้งในปีนี้ ในช่วงฤดูร้อนปีนี้ได้ แต่ว่ามันบ่หนักหน่วงส่ำกับมันเกิดขึ้นมื้อวันที่ 27 ที่ผ่านมา อยู่ทั้งจังหวัดไชยบุรี หรือว่าแขวงไชยบุรี ต่อกับจังหวัดน่าน จังหวัดเลย ฮู้บ่พวกเจ้า โกดังบักใหญ่ๆ โฮงเลื่อย โฮงซอย เฮือนซานบ้านซอง ถูกพายุ พายุทังเอาลมเข้าไปในเฮือน แล้วก็ยกหลังคาเฮือนขึ้น พวกเจ้าคิดเบิ่งว่าเฮือนสองสามห้องนอน มันสามารถยกหลังคาเฮือนขึ้นไปได้ นั่นหมายความว่าจั่งใด มันหนัก มันหน่วง ท่านผู้ชม ซ้ำบ่หนำมื้อนี้นี่นะ เห็นข่าวทางยนต์จากบางกอกที่จะไปภูเก็ต ก็บ่สามารถลงสนามบินภูเก็ตได้ เพราะว่าอิหยังวะติ เกิดพายุงวงช้างพัดดูดเอาน้ำทะเลขึ้นไปเทิงเวหา โอ้ย ที่ผ่านมาบ่เคยเกิดปัญหาแบบนี้จักเทื่อ นี่ถือว่าเป็นครั้งแรกที่เจบ่าวลาวพบ เจบ่าวลาวพ้อ เนาะ สิ่งใดที่เฮาบ่พบ เฮาก็ได้พบได้เจอมาปี 2025 ท่านผู้ชม และเกี่ยวกับวงการหมอลำก็เช่นเดียวกัน สิ่งใดที่เฮาบ่เคยพบ มันก็ได้พบ สิ่งใดพวกเฮาบ่เคยพ้อ มันก็ได้พ้อ ปัจจุบันนี้น้องฮักแพงดังที่พวกเฮาเจ้าค่อยอยู่แหละ ปัจจุบันนี้นะ คือความสามารถล้นหลาม แต่ว่าน้องยังบ่แม่นเวลาของน้องเทื่อ รอท่าที่จะเสียบแทนหม่องแทนที่ของหลายหลายคนอยู่ในวงหนึ่งแล้วก็วงสอง รอท่าจังหวะ รอท่าโอกาส เพียงเท่านั้น เป็นหยังจึงว่าจั่งซั้น พวกเจ้า ตั้งแต่เปิดวงสองขึ้นมา พวกเจ้าได้เห็นหลายครั้งแล้วแม่นบ่ ที่ว่าน้องฮักแพงไปแทนผู้นั้นแหละ ไปขึ้นแทนผู้นี้แหละ หลายครั้งหลายหน ถ้ากรณีว่าน้องฮักแพงบ่มีความสามารถ เขาก็คงบ่เอาน้องฮักแพงไปแทนผู้นั้นแทนผู้นี้ หลายๆครั้งที่พวกเฮาเห็นคือนางเอกก้อยชาลินีมาบ่ได้ รับงานนอกหรือเจ็บไข้ได้ป่วย คนที่จะไปแทนนางเอกก้อยชาลินีนั่นก็คือน้องฮักแพง วรัญญาพร และนางเอกก้อยชาลินีเป็นไผ นางเอกก้อยชาลินีเป็นเถิงนางเอกประจำวงสอง เป็นเถิงโตชูวงประจำวงสอง น้องฮักแพงสามารถทำตำแหน่งตัวนี้แทนก้อยชาลินีได้ นั่นหมายความว่าจั่งใด นั่นหมายความว่าน้องฮักแพงสามารถเป็นโตชูวงได้ สามารถเป็นนางเอกประจำวงได้แน่นอน เป็นโตชูวงสองได้ 100 เปอร์เซ็นต์ อันนี้มันเป็นแนวทางและมันเป็นสิ่งที่บ่งบอกว่าในอนาคตนี้น้องฮักแพงจะเป็นรุ่นสืบทอดที่ดีของวงสอง แม่นบ่ล่ะ ยกตัวอย่างว่าคันถ้าเจ้าไปทำการทำงานอยู่ออฟฟิศใดหนึ่ง ถ้ากรณีว่าหัวหน้าเบิ่งแล้วว่าบุคคลนี้จะสามารถขึ้นมาแทนตำแหน่งเราได้ ในเมื่อเราเฒ่าเราแก่เราถูกยกถูกย้าย คนต่อไปจะเป็นผู้นี้ เขาจะต้องสร้างผู้นี้ขึ้นมา ฝึกฝนหล่อหลอม ทุกเวียกทุกงานให้เราฮู้ เพื่อว่าเราจะขึ้นมาเป็นผู้บริหารแทนแม่นบ่ล่ะ ถ้ากรณีอยู่บ่อยู่ คันเขาบ่ฝึกฝนหล่อหลอม เขาหนีไปแล้วไปดึงเอาตาสีตาสาขึ้นมาโดยที่บ่ฮู้เวียกบ้านการเมือง บ่ฮู้เวียกห้องล่าห้องการ เอามาขึ้นก็บริหารงานบ่เป็น บริษัทก็ล่มก็จมแม่นบ่ล่ะ เทียบใส่น้องฮักแพงก็เช่นเดียวกัน ตั้งแต่นางเอกก้อยถ้าบ่ว่างยามใดก็คือน้องฮักแพงขึ้นไปแทนนางเอกก้อยตลอดเวลาทุกครั้งเลย ตามที่เจบ่าวลาวฮู้คือทุกครั้ง นั่นหมายความว่าจั่งใด ทุกสิ่งทุกอย่างอยู่วงการหมอลำมีการยกย้ายซ้ายสวย มีการถ่ายเท มีการออก มีการเข้า เพราะฉะนั้นละน้องฮักแพง มื้อนี้เป็นโตสำรองเอาซะก่อน โตสำรอง มื้อหน้าโตจริงเขาบ่อยู่ แล้วเฮาจะได้เป็นโตจริง เจ้าฝึกฝนหล่อหลอม บ่ต้องไปฟังหางเสียงคนอื่นว่า เป็นได้แค่โตสำรอง เป็นได้แค่โตสำรอง อย่าเว้า โตสำรองมันมีความสามารถคือโตจริงเด้อ จะบอกให้ โตจริงเดินพลาด หรือว่าโตจริงถูกยกย้ายซ้ายสวย ออกไปอยู่หม่องอื่น มื้อนั่นแหละจะเป็นมื้อของน้องฮักแพง เฮ็ดแบบนี้ไป คนอื่นจะเว้าแนวใดก็ซ่าง อันนี้คือความคิดความเห็นของข้อย และก็บ่แม่นความคิดความเห็นของข้อยเพียงแต่ผู้เดียว ข้อยวิเคราะห์เอาไว้มันถูกต้องแล้ว ถ้ากรณีว่ายกตัวอย่างว่า หัวหน้าผู้นี้เกิดอีหยังขึ้นมา แล้วบ่สามารถมาดำเนินตำแหน่งนี้ได้ต่อไปแล้ว บ่สามารถมาขึ้นวงโตนี้ต่อไปแล้ว คนต่อไปคือไผ ทางหัวหน้าวงเพิ่นก็จะเบิ่งซิว่าผู้ใดที่เหมาะสม ผู้ใดมีความสามารถที่ใกล้เคียงกับโตเก่า มันก็ปฏิเสธบ่ได้ล่ะตั๊ว ก็คือน้องฮักแพงซั่นละว่า เนาะ ท่านผู้ชมเนาะ FC แฟนคลับ เพราะฉะนั้นแหละ เห็นหลายๆ ครั้ง คนอื่นอาจจะมองข้าม แต่ว่าเจบ่าวลาว ตั้งแต่เปิดวงสองมาน่ะ มันมีเกือบเป็น 10 ครั้งที่น้องฮักแพงขึ้นไปแทนนางเอกก้อย หรือว่าขึ้นไปแทนคนอื่นก็ได้แหละ ขึ้นไปแทนคนอื่นน่ะ เพราะฉะนั้นแล้วความสามารถบ่เป็นสองรองไผ หน้าตาก็สะสวย ความสามารถบ่เป็นสองรองไผ ก็เลยว่ามาคิดเบิ่ง ก็เลยว่าเฮ็ดคลิปนี้ขึ้นมา เพื่อพากันมาวิเคราะห์วิจัยเนาะ วงสองนี่ก็มีอุ๋งอิ๋งเพชรบ้านแพงอยู่แล้ว เป็นรุ่นสืบทอดที่จะเป็นนางเอกประจำอีกบ่ดนนี่แหละ และวงหนึ่งซั่นดอก และวงสองนี่ก็มีหลายคน บ่ว่าจะเป็นฮักแพง บ่ว่าจะเป็น โอ้ ต่างๆ นานา แต่ว่ารุ่นอายุน้อยหั่นน่ะเนาะ มันก็คือน้องฮักแพง เพราะฉะนั้นน้องฮักแพงฮับเอาไปเต็มๆ เนาะ อาจจะเป็นตัวชูวงในอีก 3 ปีข้างหน้า อาจจะเป็นนางเอกประจำวงสองในอีก 5 ปีข้างหน้า ช่วงนั้นน้องก็อายุราวๆ ประมาณ 18 19 หา 20 ปี เป็นช่วงเวลาที่เหมาะสมที่สุด คือบอสโจนี่ลาวฉลาดหลักแหลม ลาวไปเก็บเอาเนาะ ไปเอาเด็กมาอายุราวๆ 12 13 14 15 มาอยู่ เพื่ออนาคตภายภาคหน้า ดีกว่าคันกรณีว่าคนอีก 5 ปี คนรุ่นเก่านี่หมดอายุอานามไปแล้ว ไปเลาะเก็บเอาผู้ที่ 20 ปี 30 ปี เคยเป็นนางเอกวงอื่นมาอยู่ ถ้าเอาคนเหล่านั้นมาอยู่น่ะ เขาปีกกล้าขาแข็ง เขาบอกว่า 10 เจ้าก็ต้องได้ให้เขา 10 เขาบอกว่า 20 ต้องได้ให้เขา 20 ค่าโต ถ้าเอาคนที่เฮาปั้นมากับมือน่ะ เฮามั่นอกมั่นใจโลด มันสามารถเป็นในรูปแบบที่เฮาต้องการได้ เพราะฉะนั้นบอสโจจึงปั้นโซเฟีย ฮักแพง อุ๋งอิ๋ง คนเหล่านี้ขึ้นมาแทน ข้อยเชื่อว่าน่ะ อนาคตนางเอกประจำวง โตชูวงของวงหนึ่งแล้วก็วงสอง หนีบ่ม้มอุ๋งอิ๋ง หนีบ่ม้มฮักแพง หนีบ่ม้มโซเฟียเป็นแท้แน่นอน ปรบมือ ขอแสดงความยินดีล่วงหน้าไว้ก่อนเด้อฮักแพงเนาะ เอ้า คลิปนี้ขอฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใด ส่งมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี